สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า มื้อนี้อ้นว่าสิไปอัปเดตเฮือนให้พี่น้องเบิ่งเนาะพี่น้องเนาะ สบายดีพี่น้อง สบายดีลุง น้ำเพชรเฮ็ดหยังล่ะ ลกผมคันนี่ ลกผมคันให้แม่เฮา โอ้ย ลกเป็นอยู่บ่ ฮะ บ่เป็น ลกมั่วเลย เออว่ะ เบิ่งลกออกมีแต่ผมเส้นยาวๆ โอ้ย เด่นย้อนแท้เนาะ โอ้ คือเธอได้ใจหาค่ะ หากลกออกมาเส้นมันก็ยาวพี่น้องเอ้ย ผมคันน่ะเส้นสั้นๆ น้อยๆ แล้วว่ะ เฮ็ดดีๆ แล้วว่ะ ตัวสั้นๆ นะลูก คนน้อยเฮาก็ตื่นแล้วพี่น้องเอ้ย เฒ่าตุ่นกา เดี๋ยวดูนี่ดู จับ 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 เห็นแต่หน้าพี่น้องเด้ เฮ้ย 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 เห็นแต่หน้าพี่น้องเอ้ย ทางนั้นก็ลกผมคันให้กันอยู่ โอ้ย เอาพี่น้องไปเบิ่งเฮือน อย่าฟ้าวเบื่อกันเด้อพี่น้องเด้อ อย่าฟ้าวเบื่ออ้นเด้อพี่น้องเด้อ เพราะว่าช่างเพิ่นปูกะโหลเมื่อวานนี่เนาะ อ้นก็สิไปอัปเดตให้เบิ่งว่าเพิ่นปูฮอดไส เฮ็ดฮอดไสพี่น้องเอ้ย มาเบิ่งทางนี้ เฮ็ดหยังวะ เสียงอมนพี่น้อง คือเพิ่นบอกหยัง เฮ็ดหยังตูน เชื่อมอันนี้ให้พ่อนะ เชื่อมหยังให้พ่อ สบายดีแน่ สวัสดีพี่น้อง เฮ็ดหยัง รถมันควายบ่ อันนี้มันปีก เออ บ่าวเต้เพิ่นเอาเข้าสวรรค์เมื่อวานนี่พี่น้องเอ้ย มันมีตา เบิ่งรถอีก รถพ่อแอพี่น้อง ใส่เลยนะ มันใส่ง่ายไปทิ้งที่ไปอ่ะ สากเชื่อม เล่นไอ้เนี้ยเลยสากเชื่อม เออ เจ็บเท่าใดคันบ่ใส่แว่นตา หลับตาตอนจอดนะ เบิ่งพี่น้อง มันมีเพิ่นสิตัดกะโหลเด้อพี่น้องเด้อ สวัสดีเด้อ ตัดกะโหลได้ ตัดกะโหลพี่น้อง ตัดแล้วเรียบร้อยแล้ว พอดี พอดีบ่กะโหลหรือว่าบ่พอ กะโหลห้องนอนไหน เข้าไปเบิ่ง นั่นพี่น้อง ช่างอารมณ์ดีขนาด เบิ่ง มาเบิ่ง มาเบิ่งพี่น้อง มาเบิ่ง สำเร็จแล้วเด้อพี่น้องเด้อ กะโหล กะโหลซิงค์เนาะ ช่างเฮ็ดสำเร็จแล้วพี่น้อง นี่ เรียบร้อยพี่น้อง แล้วแหละ มีแต่ยาแนวเนาะอ้าย ช่างพี่น้อง ช่างเฮียงเด้อพี่น้องเด้อนี่ ทางนอกน่ะช่างมีพี่น้อง ไอ้เคย ไปปูห้องได้ต่อ โอ้ย อย่ามาที่นี่แหละ อ้าวพี่น้อง เพิ่นปูแล้วเรียบร้อยเนาะพี่น้องเนาะ คือซิงค์เฮาเนี่ยพี่น้อง งามบ่พี่น้อง จะเป็นลายแบบเรียบๆ เนาะพี่น้องเนาะ ซิงค์เฮาอะ จะเป็นลายแบบนี้พี่น้อง ทีแรกค่ะปูเฮือนอ้นว่าสิเอาลายนี่พี่น้องเอ้ย ทีแรกขึ้นไปขึ้นมา มันขาวนะ มันเป็นขาวๆ ค่ะ แต่ที่จริงมันก็งามพี่น้อง เพราะเป็นลายเรียบเนาะ จะเป็นลายบักลุกพี่น้อง ตอนพี่น้องถ่ายพี่น้องเบิ่งมันจะเป็นช่องว่างเนาะพี่น้องเนาะ ช่องว่าง นี่ก็ถือว่าแล้วแหละนะ แล้วแหละเด้อพี่น้องเอ้ย มีแต่ยาแนวหั่นแหละพี่น้องเนาะ มีแต่ยาแนว แล้วแล้ว เสร็จไปอีกขั้นหนึ่ง เดี๋ยวไปเบิ่งกะโหลห้องน้ำเฮาต่อเนาะพี่น้องเนาะ กะโหลเฮือนครัวเฮานี่แล้วแล้ว มีแต่ยาแนว กะโหลห้องน้ำเฮานี่ อ้นสิเอาขึ้นมาฮอดพี้เด้อพี่น้องเด้อนี่ สิเอาขึ้นมาฮอดผู้เพียงหัว เดี๋ยวสิให้เพิ่นไล่ให้พี่น้อง ยังบ่พอกะโหลนี่ ให้เพิ่นไล่เด้อ ยังสิเข้าไปซื้ออีกพี่น้องเอ้ย ถือว่าแล้วเนาะพี่น้อง นี่ ห้องน้ำเฮา เพิ่นห้องน้ำเฮาอิหยังอิหยังก็ได้เรียบร้อยพี่น้อง มีแต่ให้เพิ่นเอาขึ้นให้อีก ไอ้เฮียง อันเวลาเจ้าไล่เฮาเนี่ยเด้อ โตเทิงให้เจ้าเอาขึ้นให้อีก แล้วก็ยังให้เจ้าไล่อันน่ะ เฮาไปถามเขาเรื่องอันพัดลมดูดอากาศน่ะ เขาว่าช่องลมเจ้าหั่น มันจักแมตร เขาว่า 25 บ่ เออ จักเซน 25 35 35 บ่ 35 ต้องดูอากาศแหละ เพราะแม่นมันมีขนาดของมันเด้ มันมี 25 มี 3 เออ ถือก็ 30 ถูกบอกถูกกลับเลย 30 บ่ ขนาดมันน่ะ แม่น 30 กูก็ได้สักแบบ 60 เลย แล้วเพราะว่าเฮาสิบ่ได้เข้าสุวรรณีดอกพี่น้อง โทรเอา เพราะเฮาได้เบอร์โทรพนักงานเพิ่นอยู่หั่นเนาะ 25 บ่ 30 25 25 เนาะ อันนี้ 25 25 เซนเนาะ 25 เซนนะ 25 เซน เดี๋ยวสิบอกเพิ่นเอา เดี๋ยวสิโทรหาเพิ่นเอา แล้วเพิ่นก็ เด้อพี่น้อง เพิ่นมาติดอันห้องนอนนะพี่น้องเด้อนี่ เพราะว่าข่อยอ้น ว่าพี่น้องนี่เพิ่นติดแล้วเรียบร้อยเนาะพี่น้องเนาะ ห้องนอนเฮาตัวนี้ นี่ลุงนี้เพิ่นติดอยู่พี่น้อง แล้วก็มาติด เพราะว่าตอนถ่ายพี่น้องเบิ่ง เพราะว่ามันยังบ่เต็มเด้พี่น้อง มันยังบ่พอเด้พี่น้อง เอาตัวนั้นมาติดใส่ตัวนี้ก็ถือว่าโอเคแล้วพี่น้องเนาะ เพราะว่าตัวนี้ก็แล้วเลยเด้พี่น้อง นี่ เต็มพี่น้อง โอเค โอเคแล้วเนาะบัดนี้ นอนได้ ซิงค์แล้วล่ะ งามงามอ้าย ซิงค์อะ ประตูเฮากะทาสีใหม่ ยังแล้วเรียบร้อย งามบ่พี่น้อง ประตูเฮาก็ประมาณนี้เนาะ ทาสีใหม่ยังแล้วเรียบร้อยพี่น้อง นี่ ทาขอบเลยพี่น้อง ยังบาน ยังสิทาบานอยู่นะพี่น้องเนาะ แทนๆ เข้ามาสักครู่ นี่กะ อันนี้สิให้เพิ่นไล่ให้อีกพี่น้อง บ่แล้วพี่น้องเนาะ ในห้องน้ำเฮาอีกพี่น้อง ในห้องน้ำเฮาเนาะพี่น้อง อ้าย ช่างเพิ่นสิเจาะอันนี้ให้พี่น้อง เพราะว่าเฮาบ่มีก๊อกน้ำเด้ สิเจาะแล้วเวลาเฮาติดกะโหลแล้วเจาะยากหน่อย แม่น เอาสิ เจาะอยู่นี่ซะ ตัวนี้มันบ่เจาะก็ยัง เจาะอันนี้ซะ ตัวนี้มันสิเป็นแบบมันตันกับไฟเด้ เอาขึ้นอยู่นี่ซะก่อนนะ น่าจะแผ่นลงมา เมื่อคืนนี้ เจาะอยู่นี่ซะ โอเค โอเค เจาะ ให้เพิ่นเจาะบ่อนใดบ่อนหนึ่งให้นะพี่น้อง เพราะว่าเฮาเข้ามาแหละ เฮามันมีอันทางแบ่งเนาะ แม่น ให้มันแยกไปพุ้นไปพี้ได้พี่น้อง ต่อออกหลายอันได้ หลายฮูได้เนาะ ประมาณให้เพิ่นเจาะ เพิ่นเจาะทางนั้น แล้วก็จึงให้เพิ่นติดกะโหลใส่พี่น้อง กะโหลนี่ให้อ้ายเพิ่นไล่ให้เด้อ บ่พอจักแก๊สแล้ว อ้นสิไปเอามาเติมอีกพี่น้อง แล้วเพิ่นก็สิเจาะทางนี้นำ ท่อระบายออกทางนี้ ระบายน้ำ น้ำเสีย ก็ถือว่าแล้วเด้อพี่น้องเด้อ ซิงค์งามเนาะอ้ายเนาะ ติดแล้วเรียบร้อยเนาะ แม่น ยังบ่ได้ยาแนว ท่อก็ยังบ่ทันได้ยาแนวเด้อพี่น้องเด้อ ยา ผู้ใดเมียเข้ามา ทางในเฮานี่ เฮาก็สิทาสีเอาพี่น้อง แม่น ดีดเต้าสักทีก็งามเหมือนกันนี่ เอาดีดเต้าเราได้ที่นี่งามเหมือนกัน ทาสีใส่เอา ก็งามแล้ว ก็ทาสีเฮือนนั่นแหละพี่น้อง จะเป็นโทนสีเฮือนเรื่องเลย งามงาม ทาสีลายหมากรุกพี่น้อง โลเท่าไหร่ เรียบร้อย โลเท่าไหร่ ฮะ โลเศษเหลือ ใช่ ลายกะโหลห้องโถงเฮาพี่น้องว่าแนวใด 49 ลายกะโหลห้องโถง สี่เนาะ กับสมัครสี่นี่ผมก็ได้สี่ก็เศษมันน่ะ มันก็ตกอยู่ หลวงพ่อก็ได้กับตัวว่าทำไม ลายกะโหลห้องโถง แต่ว่าจั่งใด โอเคอยู่บ่ เอองาม ถามช่างพี่น้องว่างามบ่ งามอยู่ สีส้ม สีละมุนเนาะ เออ บ่แม่นสีส้มแท็กซี่ยังบ่เป็น สีดินน่ะนะ ออก คล้ายคือสีเดิม เออ จะคล้ายคือสีฝาเฮือนเฮาแหละพี่น้อง ไข่คือนั้นเนาะ สีไข่ สีไข่ เออ อ่ะ พี่น้องเอ้ย ลองเบิ่งค่ะ แต่ว่าเฮาเบิ่งแบบนี้หั่น จักได้ขะแม่งขะแม่งอยู่ แต่ว่าพุ้นละบัดปูพุ้นละเนาะ จะฮู้นะว่ามันขึ้น แต่ว่าอ้ายเพิ่นสิปูกะโหลห้องน้ำให้มันแล้วซะก่อนพี่น้อง ปูกะโหลห้องน้ำแล้วก็กะโหลระเบียง กะโหลบันดอกบันไดพุ้นยัง พี่น้องเอ้ย ยังหลายพี่น้องเอ้ย หลังจากแล้วช่วงนี้ โอ้ ช่างทาสีพี่น้อง อันนี้ บ่าวตูดทาสีเฮือน บ่าวเต้เพิ่นก็มาแล้วเด้อพี่น้องเด้อ หัวอีก เออ ตะเว็นเฮ็ดหยังซะ นางลินตะโมกระปู ช่างเพิ่นสิติดพี่น้อง ติดหมดคู่อันบ่ อนามัยแบบเนี้ยนะ อนามัยเวลาอนามัยแบบนี้นะ เออ มันอันนั้น ได้อยู่แล้ว มันมีอยู่แป้งอนามัยเลยนะ ห่างมันก็ไปแล้ว สี่ ห้า หก เจ็ด แปด เก้า 20 21 22 23 24 25 โอเค ได้หมดแล้ว โอเค ได้หมดแล้ว สามแก๊สน่ะพอดี บัดนี้มันเหลืออยู่เด้ เด้ฮะ เด้อยู่ เพิ่นไล่ให้เด้อพี่น้องเด้อ แทกเบิ่ง จบเจือพี่น้อง พอบ่พอก็สิเอามาให้มันจบบาดเดียวเลยกะโลนี่ ขนาดเอามายังบ่พออีกพี่น้อง ไล่ไปไล่มา หาห้องน้ำ ก็ถ่ายพี่น้องเบิ่ง ยังคันสิแล้วก็แม่นคือห้องนอนกับซิงค์ แล้วก็ฝาซิงค์ แล้วก็ห้องน้ำเฮาสิปูอันสิติดกะโลขึ้นต่อไปอีกเนาะพี่น้องเนาะ เอาพี่น้อง คลิปนี้ก็สิได้ลาไปก่อนเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามอ้นมหาชัยหน่อยเด้อจ้า ลาไปก่อนพี่น้อง คลิปนี้สบายดีพี่น้อง น้องเพชรสบายดีนะไหม มา จบลาอีกพี่น้อง